హలో ఫ్రెండ్స్, అస్సలాము అలైకుం. వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం కాడా చేయబోతున్నామండి. దానికి కావాల్సినవి ముందుగా మనం 2 గ్లాస్ ఆఫ్ వాటర్ తీసుకోవాలండి. దాని తర్వాత మనకి మెయిన్ వచ్చి అజ్వైన్, ఇలాచి, దాల్చిన చెక్క, బిర్యానీ ఆకులు, మిరియాలు, ఇవన్నీ మనం వాటర్ వేసి బాగా మరిగించాలండి. 2 గ్లాస్ ఆఫ్ వాటర్ 1 గ్లాస్ అయ్యే వరకు మనం బాగా మరిగించాలి. చూసారా ఫ్రెండ్స్, వాటర్ కూడా కలర్ మొత్తం బాగా చేంజ్ అయిందండి. ఇప్పుడు ఈ కాడ మనం దేనికోసం యూజ్ చేస్తామని అంటే, మనకి దగ్గు అండ్ జలుబు ఉంటుంది కదా, ఇది చాలా మెడిసిన్గా మంచిగా ఉపయోగపడుతుందండి. మనము ట్యాబ్లెట్స్ వీటికన్నా యూజ్ చేయడం కన్నా ఇది యూజ్ చేయడం చాలా మంచిదండి. మీరు ఒకసారి ట్రై చేయండి ఫ్రెండ్స్.